ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องหมอภูมิบ้านนาเนาะ มื้อนี้หมอภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 22 นะพี่น้องเด้อ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับผลมันออกมื้อนี้เนาะครับเนาะ นี่ ผลมันออกมื้อนี้เด้อพี่น้องเด้อ ข้างบน 963 ข้างล่าง 59 ก็เข้าอยู่พี่น้องเนาะ เข้าที่ 63 เนาะ นี่ 63 36 เนาะ 59 นี่ก็ตัวเด่นนี่ก็มาทั้งสองตัวเด้อพี่น้องเด้อ แต่ว่าบ่าวเจาะบ่ฮอด 59 เนาะ นี่ ให้ 56 มันออก 59 เนาะ นี่ แต่ว่าปังที่ 63 เนาะพี่น้องเนาะ ก็ดีใจกับคนที่ได้เนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 24 เด้อพี่น้องเด้อ บัดนี้ 24 เนาะครับเนาะ สำหรับลาวพัฒนาเฮามื้อนี้ก็ถือว่าปังเนาะพี่น้อง ไผได้ก็ดีใจนำเด้อพี่น้องเด้อ อ้าว ปากกาบ่ภูมิสิเบิดแล้วเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ นี่ สำหรับมื้อนี้ก็ถือว่าปังพี่น้อง ถ้าไผเป็นสายรูดเนาะ ได้บนได้ล่างเลยพี่น้อง 33 959 สำหรับแนวทางเนาะครับเนาะ วันที่ 24 เด้อพี่น้องเด้อ เด่น สำหรับเด่นนะครับเนาะ 24 สำหรับตัวเด่น เด่นก็ยังได้ตัวเก่าพี่น้อง สำหรับเด่นเนาะ ให้เด่น 4 กับ 5 นะครับเด้อ ในงวดของวันที่ 24 เนาะ ให้เด่น 4 กับ 5 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเนาะ มีเข้ามีหลุดพี่น้อง ตัวเลขเป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดนะครับเนาะ บัดนี้ก็มาจับคู่นำกันเลยพี่น้อง ชุดสามตัว 649 649 456 40 42 46 48 0 52 56 58 นี่คือชุดวินเด้อพี่น้อง ชุดวิน 6082 สำหรับเด่นให้เด่น 4 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ นี่มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับคลิปนี้หมอภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องหมอภูมิบ้านนาด้วยเด้อพี่น้องเด้อ สบายดีครับ